আসসালামু আলাইকুম। আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ দেশর বাইরা যারা এই মুহূর্তে আমার লগে লাইভত, পরবর্তীতে আমার লাইভ দেখবা, সবরে সিলেট to London channel পরিবারর পক্ষ থাকি আন্তরিক শুভেচ্ছা ও অভিনন্দন। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আছি আমি বন্দর বাজার পয়েন্ট থাকি আপনারার লগে। কে কুন জাগা থাকি দেখরা জানাইবা আমারে। বর্তমান পরিস্থিতি আপনারে দেখাইরাম বন্দর বাজার থাকি। আপনারা দেখতা পাররা যে রিক্সাটা বন্ধ করার কারণে কিন্তু বন্দর সিলেটের গুরুত্বপূর্ণ একটা পয়েন্ট আছে, কিন্তু যানজট খুব কম। আজকে আপনারা কে কুন জাগা থাকি দেখরা আমারে একটু কমেন্টো জানাইবা। দেখতা পাররা যে আপনারা বর্তমান বন্দর বাজারর পরিস্থিতি। আকাশর অবস্থা ভালা নায়, খুব মেঘলা মেঘলা দিন, খুব কম। আজকে কিন্তু এমনেও খুব বেশি ঠান্ডা, মেইন সিলেট সিটিত কিন্তু আজকে খুব বেশি ঠান্ডা আর মেঘলা, একদম রইদ নাই কইলেও চলে, কিন্তু কুয়াশা খুব বেশি। আপনারা দেখতা পাররা যে কুনু রইদ নাই, খুব ঠান্ডা। আর আইউক্কা আপনারারে দেখাইমু। সজীব ভাই লেখছইন এতিমগঞ্জ থাকি, ধন্যবাদ ভাই আপনারে। দেখতা পাররা কিন্তু ঠিকটা অইলো গি বন্দর কুদরতুল্লাহ জামে মসজিদর সামনে। আপনারারে আমি একটু জুম করি দেখাইরাম যে কিলা লাগের। বাম পাশ অইলো মার্কেট। আরে, আমি কিন্তু ওভার ব্রিজর উপরে আছি, ওভার ব্রিজর উপরে থাকি কিন্তু দেখরা কমেন্ট বক্সো জানাও আমারে। ঠিক কিন্তু বন্দর বাজার পয়েন্ট থাকি আপনারে দেখাইরাম কিন্তু বর্তমান পরিস্থিতি। Waiting for this. যে রোডটা আপনারে আমি দেখাইরাম, ই রোডো কিন্তু সব সময় জাম থাকে, কারণ সিলেটর মেইন যে turning point, main যে পয়েন্ট একটা, কিন্তু বন্দর বাজার পয়েন্ট, কিন্তু ইখানো সব দিক দিয়া গাড়ি যাতায়াত করে, অর্থাৎ বন্দর বাজার পয়েন্টো কিন্তু খুব বেশি জাম থাকে। সিলেটর ব্যস্ততম বন্দর হিসাবে পরিচিত। আমরা মুসলিম দেখা আপনারে আমরা দেখাইমু যে ইনো অনেক মানুষ কিন্তু ইনো আমরা দেখরাম যে ইনো আরো অনেক ভাই আইয়া কিন্তু ইখানো এমনে সময় কাটাইরা। আমার আফজল ভাই দেখিয়া লানি। আফজল ভাই ভালা আছইন নি? সিলেট টু লন্ডনর আমরার অ্যাডমিন, মৌলভীবাজার প্রতিনিধি আমরার আফজল ভাই। আইউক্কা আপনারারে আরো সুন্দর দেখাই। ওখান থাকি কিন্তু দেখতা পাররা যে আপনারা ঠিক, আপনারা ঠিক সামনে থাকি এখন আমি দেখাইরাম যে বন্দর বাজারর মেইন যে টার্নিং পয়েন্ট, কিন্তু রিক্সা বন্ধ থাকার অবস্থা আপনারা দেখতা, আগর লাখান কিন্তু রিক্সা বন্দর বাজার সিটিত কিন্তু খুব কম চলের। তা মাঝে মাঝে পাতলা পাতলা আপনারা দেখতা পাররা যে খুব কম। আপনারারে আমি এখান থাকি করিমুল্লাহ মার্কেট যে সিলেটর সব থাকি মোবাইলর লাগি যে সেরা যে মার্কেটটা হয়, অউ মার্কেটটা আপনারারে দেখাই। ইনো এক ভাই আইরা আটি আটি, আমি আর একটু সামনে থাকি আপনারারে দেখাইরাম যে বন্দর বাজার দেখ করিমুল্লা মার্কেট, ঠিক সামনে থাকি কিন্তু আপনারারে দেখাইরাম। দেখতা পাররা কিন্তু এখন আমি করিমুল্লা মার্কেটর বায় আটি আটি যাইরাম। আপনারা আমার লগে থাকবা, আমি আপনারারে দেখাইমু যে বর্তমানকুর সিলেটর পরিস্থিতি। আজকে খুব বেশি কিন্তু রইদ নাই কইলেও চলে, কিন্তু আবো বিকাল কটা বাজে? কিন্তু খুব বেশি আজকে কুয়াশা, মেঘলা মেঘলা ভাব অতার দায়। আজকে আমি আপনারারে দেখাইরাম। দেখ, কুন জাগা থাকি দেখরা, কিলা লাগের জানাইবা আমারে। ইয়া, আমার অনেক ভাইয়াইন্তে কমেন্ট করছইন, আমি কমেন্ট ভাইয়াইন্তর দেখি, কে কিতা লেখলা। সায়েদ জাভেদ ভাই লেখছইন, আমরার ফেঞ্চুগঞ্জ মেঘ আইছে ভাই। আমরার ইখানো তো সিলেট তো ভাই মেঘ দেয় না, বাট মেঘলা মেঘলা ভাব। অনো এক ভাই লেখছইন, বালা আছইন নি? বালা ভাই। এস এম দেখতা পাররা, এগুলো তো আজকে আপনারারে দেখাইরাম, ঠিক বন্দর করিমুল্লা মার্কেটর সামনে আছি আমি। জাম লাগছে এখানো। আমার আহমদ সালাম ভাই লেখছইন, ইউএই থাকি দেখরা, ধন্যবাদ, ভেরি গুড জানাইরা। প্রবাসো বইয়া বইয়া দেখাইরাম আমরা। আর সব লন্ডনর লগে থাকবা। এখানো এবলা বেলাল ভাই, আমি একটু যানজট আছে, এখন আমি আমরা বাইরে আরো সামনে থাকি দেখাইরাম। কিন্তু যে মার্কেটটা কিন্তু করিমুল্লাহ মার্কেট, করিমুল্লাহ মার্কেট কিন্তু আপনারা দেখাইরাম। ও গিয়া, সেটা সব বড় মার্কেট যেটারে কয়, করিমুল্লাহ। ও হইল করিমুল্লাহ মার্কেট। আমি ঠিক করিমুল্লাহ সামনে আছি। কিন্তু বর্তমান মূল্য আমার কিন্তু সামনে থাকি যাই। একটু সামনে লাগাই, মাঝে থাকি। ভালা থাকবা, আপনারা লগে। আর অন্য